자, 어제에 이어서 우리 고등학교 3학년 계속 진행하겠습니다. 원래는 이제 가장 많이 틀린 오답률 1위부터 해서 순서로 나가다가 우리 고3들 이제 실제로 시험을 친 친구들이 요청하는 문제하고 EBS에서 이렇게 제시하는 그 문제하고는 좀 약간의 온도차가 있는 듯해요. 그게 무슨 말인가 하면 사람들이 많이 틀렸다 하더라도 그 문제가 어려워서 많이 틀린 게 아닐 수 있고요. 그리고 이제 예를 들어서 이제 오답률 8위하고 34번은 오답률 7인데도 불구하고 저도 직접 한번 같이 풀어보니까 이 문제가 1위나 2위가 돼야 되지 않겠나. 그런데 뭐 그럼에도 이제 문제는 좀 어렵고 이제 내용은 어렵지만 그럼에도 이제 찍어 맞추기는 오히려 좀 더 용이한 문제가 아닌가. 뭐 이렇게 결론을 한번 내려봅니다. 어, 그래서 32번, 34번 하고 이제 요청 문제 네 문제를 그냥 한목에 올릴까 아니면 이걸 분절할까 하는데, 어, 지금 제가 뭐 다른 일을 한다고 같이 이렇게 아니죠. 그러니까 제가 하여튼 그래. 옛날에는 이제 정성 들여가지고 하나씩 하나씩 이렇게 이제 편집을 했는데 그 편집하면은 좀 약간의 인간적인 또는 이제 자연스럽지 못한 부분이 있죠. 그래서 차라리 편집 없이 자연스럽게 강의를 하다 보면은 왜 조금 어색한 부분 이런 것도 그 좀 참으시면 자연스럽게 옆에서 이제 강의하는 듯 해서 오히려 이게 더 좋다 하는 친구들도 있고 해서 그래 그러면 이제 그 나도 좋고 여러분도 좋고 하는 방식으로 이제 편집 안 하고 바로 올리니까 아마 이것도 분절 안 하고 그냥 올리지 싶습니다만 요청 문제지만 좀 들어주셨으면 좋겠네요. 그죠? 저기 이 문제는요. 자, 빈칸이 제일 아래에 있든 중간에 있든 마지막에 있든 제일 마지막 요 부분만 읽으면 됩니다. 자, 그래서 좀 소개를 말씀드리고 싶은 거는 자, 이렇게 보면 코트 온 코트 요래 돼 있죠? 그 세마이 코트 온 코트 돼 있는데 이 부분 되게 중요한 이야기니까 보면 되고 오브 요래 나오네요. 그죠? 이거 보통 보면 about 되죠. 그죠? about 뭐뭐에 관하여 말했다. 근데 이제 about 같은 경우, about new character에 관해서 말했다는데, 지금 이렇게 되면 이 new character의 어떤 주변적인 상황을 좀 더 이야기를 해요. 물론 이 사람과 여기에 관련된 여러 가지 사건들을 얘기하는 거고요. over가 되면 뭐 new character에 대한 뭐 여러 가지 상황들보다는 이 new character 그 자체의 상황. 그러니까 이게 우리 한국말의 의잖아요. 그죠? 뭐뭐의. 그 사람 그 자체의 이런 뜻이잖아요. 그죠? 그래서 이제 여기 보면 오브가 나오면 이 사람에 관하여서인데 이 관하여서 할 때 이제 about보다도 오브를 쓰면 그 주변적 얘기보다는 이 사람 그 자체에 관하여라는 뜻으로 뭐 아다르고 어다르지만 그런 느낌으로 보면 돼요. 그죠? 그래서 이 사람에 관해서 이야기를 하는데 그럼 무슨 말인지 확실히 알겠다. 그죠? 그는 어떤 어피어런스니까 어떤 모습을 가졌는데요. 우리가 보통 이제 그 사람의 어떤 유형의 젊은 사람이 가질 만한 그런 종류의 어피어런스, 그 모습이죠. 그러니까 원래는 요게 있는 빠졌는데 요게 뭐가 되죠? 위치나 됐 생략되어서 요 자리에 들어가야 되잖아. 그죠? 그래서 요렇게 된 거예요. 그러면 이게 자 그 사람은 그러니까 이 사람의 타입의 이 사람의 어떤 유형의 젊은이들이 가질 수 있는 모습을 가진 거다. 라고 하면 이게 뭐야인데 뭔 말인지 알겠거든요. 우리는 레프레젠테이션 기억나시죠? 내가 그리는 우주예요. 근데 이제 우리는 이제 수능에서 이제 가장 잘 나오는 게 넘사벽 문제로 나오는 게 뭔가 하면 우리는 각자의 어떤 레프레젠테이션 내가 그리는 우주, 그죠? 가 있습니다. 그 같은 시간, 같은 공간에서 다 다른 우주를 경험하고 있죠. 근데 그러니까 다른 사람의 그 레프레젠테이션, 그 표상 속으로, 우주 속으로 우리가 들어갈 수 있습니까? 있죠. 그게, 뭐죠? 웹툰이나 뭐 소설이나 영화, 내가 어떤 하나의 이 리얼리즘으로 어떤 초현실, 그러니까 이 현실, 일리얼리즘도 이제 수능 이게 5년 전인가 나왔었어요. 리얼리즘하고 다릅니다. 그러니까 내가 그리는 하나의 가상 세계죠. 그 세계에
여러분이 들어올 수 있습니다. 그러니까 내가 그리는 이 우주 속에 여러분이 들어와서 울고 웃고 하는 그런 이상한 능력치가 있어요. 그래서 우리는 어떤 제 사람에 대해서 이야기할 때 대충 얘기해도 찰떡같이 그러니까 개떡같이 말해도 찰떡같이 알아먹는 그런 이야기가 나오는 거거든요. 자, 그래서 그 요 문장만 보더라도 답이 사실은 그가 어떻게 생겼는지 정확하게 이제 들은 거나 마찬가지다. 라고 이야기가 나오는 거예요. 지금 여기 보면 요 얘기를 그대로 하는 게 여기죠. 요 그대로 나오죠. 그죠? 자, mistake A for B를 쓰는데 이 뜻이 뭐죠? A를 B라고 착각을 하는 거죠. 그때 그 저기 일리얼리즘에 관련돼서는 mistake A for B를 이제 착각보다도 받아들인다. 그죠? 잘못 받아들인다. 이제 미스가 없이 이제 테이크로 나왔기 때문에 이걸 물론 이제 A를 B로 잘못 받아들였다고 되지만 이제 받아들인다는 표현으로 쓰는 게 오히려 낫다라고 제가 한번 설명을 드린 적이 있는 게 있죠. 뭐 그게 중요한 게 아니고 이거는 이제 확실히 잘못 받아들인 거예요. 그죠? 그러니까 어떤 사람의 모습이 가지는 어떤 효력이니까 여기는 이제 인상을 말하는 거 아니겠어요. 그죠? 인상을 들었는데 그 인상을 그 사람의 이 모습에 대한 어떤 구체적인 이런 어카운트 하면요, 여러분들, 나레이티브죠. 나레이티브, 그죠? 여러분, 이게 다른 말로 스토리라고 말할까요? 스토리. 내레이티브죠. 그렇죠. 요런 표현들. 이런 어떤 구체적인 어떤 설명의 어떤 이야기라고 보면 돼요. 어카운트를 이렇게 보세요. 그러니까 우리는 우리만의 어떤 세상을 그려나가죠. 그려나가면서 원인과 결과로 해가지고 나레이티브, 어카운트, 스토리를 만들어 간단 말입니다. 그렇죠. 자, 그래서 이 모습의 어떤 그 상세한 이야기라고 이제 착각을 하게 되죠. 그러니까 대충 말해도 확실하게 듣는 듯 하는 이런 능력치를 가졌다고 보면 돼요. 그래서 이 사람에 관해서 우리는 이제 큰 이를 가졌다, 이빨을 가진 사람이다라고 할 때 그의 얼굴이 그냥 이빨만 있는 이제 아무것도 없는 거라고 느끼지 않고 자세하게 알겠다 이거죠. 이런 어떤 능력치가 있는 거죠. 그래서 지금 제가 요거에 관련돼서 이제 주변적 이야기와 또 이제 또 응용대가 나오는 것들. 자, 다시 한번 뭐예요? 우리는 어떤 스토리를 만들어 나가는데 일리얼리즘을 그리는데 그 다른 사람이 그리는 그런 레프레젠테이션 그 표상 속으로 우리는 들어가서 울고 웃고 하다가 나올 수도 있고 그리고 그 표상에서 이제 설명을 할 때 대충 이야기해도 우리는 그 대충스러움을 자세하게 착각하는 존재다라고 보시면 되는 거예요. 지금 제 설명이 좀 어렵지만 각 이렇게 갖고 있으면 언젠가 넘사벽 문제가 제대로 잘 풀립니다. 그리고 그 문제, 지금 방금 했던 이 개념을 모른다 하더라도 이제 그냥 몰라도 들어놓으세요. 그러면 다음에 분명히 도움이 될 겁니다. 그리고 지금 방금 했던 이런 개념이 없다 하더라도 이런 이야기를 가지고 얼추 맞는 이야기는 이거밖에 없죠. 다른 게 답이 안 돼요. 그래서 내용은 어려웠지만 문제는 쉽게 맞춘 게 아닌가 저는 그렇게 생각을 합니다. 자, 32번 이렇게 설명하고 여러분들이 한번 읽어보시면 되게 재미있을 겁니다. 자, 그래서 오브가 뭐뭐에 관하여라는 표현, mistake A for B, A를 B라고 착각하는 존재다라는 이야기, 예, 이렇게 보시고 방금 했던 이런 어떤 인문학적인 우리 인간의 좀 특이한 능력 이런 거를 한번 담론해 봤습니다. 자, 32번 끝. 자, 그다음에 34번 한번 볼게요. 34번 이거 되게 어렵습니다. 저는 이게 읽어보니까 야, 이거 오답률 1이야 되는데 이게 왜 1가 아니고 예. 제 생각에 여러분들 이거 그 1위가 아니고 7위까지 떨어진 이유는 무슨 말인지는 모르겠지만 where이 나왔단 말이에요. where. 그래서 여기에 보면 레이아웃이란 말이 나오니까 where이냐고 하면 이거밖에 없죠. 근데 이걸 하기에는 클라이밋 체인지에 관련된 얘기가 나오는데 여기서는 클라이밋 체인지에 관련된 얘기가 하나도 안 나와요. 그쵸? Y라고도 하고 싶은데 왜냐면 여기 where도 있지만은 Y도 있고 what도 있으니까 그렇죠. 그리고 코트는 코트 돼 있으니까 이게 Y를 쳤는데
이게 크로스 컬처럴 컨플릭트에서 이제 이게 문화 간의 어떤 뭐랄까 이제 컨플릭트, 그러니까 갈등 이런 구조는 여기는 없어요. 그죠? 그렇죠. 그래서 이제 where가 why와 so what과 layup 되다 보니 일단 who는 아닌 것 같고 when도 아닌 것 같고 요게 가장 맞지 않을까. 그리고 이제 earth surface라는 표현이 여기에는 또 이렇게 또 나오죠. 그죠? 나오니까 아마도 무슨 말인지는 모르겠지만 그렇죠? 답을 2번을 찍어서 많이 맞추지 않았겠는가, 이렇게 생각이 됩니다. 자, 그래서 이제 이게 1위가 아니고 7위가 된 게 아닌가, 제 생각입니다. 아닐 수 있죠, 그죠? 자, 그럼 여기에 관련된 함의를 잠깐 좀 말씀을 드리겠습니다. 자, 이거 어떻게 푸는가 하면 이렇게 풉니다. 자, 여기 보면 빈칸 있죠? awareness 나오잖아요. 자, 요 얘기하고 같은 말이 어디 있죠? 자, 제일 마지막에 늘 말씀드리지만 있습니다. 뭐죠? understanding이죠. 이해하는 거죠. 다음 같은 이해가, 다음 같은 이해가 없으면 우리 이런 거 못한다. make 그 judgment라든지 make sense of라든지 grasp, 다른 말로 다 이거 이해하는 거죠. 지구상에 펼쳐지는 이런 여러 가지 해프닝들을 make reasoned judgment니까 제대로 판단도 못하고 이해도 못하고 파악하지 못하게 되는 것이다라는 뜻이죠. 그 다음 같은 것을 알지 못하면 그래서 다음 같은 걸 알아야 됩니다. 그래서 요 얘기가 요 얘기죠. 그렇죠? 예. 근데 어렵습니다. 그런데 어렵죠. 그죠? 어, 이게 여러분들 제가 맨날 좀 여러분들에게 좀 재밌게 그 수능은요. 그 인류 80억 인류 중에서 1%, 0.1%의 천재들이 쓰는 글이기 때문에 보통 인간들이 쓰는 이야기들하고 좀 다릅니다. 그저 특별한 어떤 제대로 된 전달하는 얘기가 아니라 뭐 철학적인, 인문학적인, 과학적인 그게 뭐 의학의 최정점의 탑티어 분들께서 뭔가 이제 내지르는 일갈하시는 글이었죠. 그래서 어떨 때 너무 어려웠는데 이런 거 제가 설명드린다고 말씀을 드렸잖아요. 그죠? 그럼 이 문장 뭔가 하면 그렇게 음모론적으로 좀 말씀 좀 드릴게요. 우리 한국 있죠? 한국을 린치핀이라고 합니다. 린치핀에 대해서 잠깐 좀 말씀을 좀 드리겠습니다. 잠깐만요. 여기에 요거 잠깐만 예, 좀 보여드릴게요. 린치핀. 이미지를 보시면 요게 린치핀입니다. 그 수레의 바퀴에 요거 딱 빼면 어떻게 돼요? 바퀴가 예, 구조가 와르르 무너집니다. 그쵸? 이해 가시나요? 그 한국이 하나의 이 뭐고 이제 미국과 이제 그 국제 사회에 있어서의 린치핀 그죠? 일본보다 훨씬 더 중요한 지정학적인 위치를 갖고 있죠. 그러다 보니까 이제 이게 우리 한국을 하나의 테스트 필드로 이제 뭐죠? 실험할 향후 우리 21세기에 이 어떻게 보면 유토피아를 이제 건설하는 데 있어서의 모델 하우스가 한국이라고 보면 됩니다. 뭐 이런 음모론적을 왜 얘기하십니까가 아니라 만약 내가 전 세계를 이제 굴리는 사람이라고 본다면 지금 이 그 서양과 동양의 어떤 정점, 즉 뭐죠? 유럽과 이제 아메리카 대륙에 있는 그게 이제 퍼시픽, 그러니까 그 태평양 시대 아니에요. 그죠? 그 바다를 건너가지고 다시 대륙에 이제 그 동서양의 만남의 지점에 있어서 가장 이제 중심되는 게 이제 한국이죠. 그래서 한국에 이제 오만 걸 다 이렇게 실험을 하는 거라고. 그래서 제가 한국에서 일어나는 이런 여러 가지 해프닝들을 여러분들이 이제 수능을 보면서 이제 그렇죠. 이제 세상을 경영하는 사람들의 어떤 똘끼 충만한 글이기 때문에 웬만하면 못 알아먹는다. 그래서 이 이야기를 제대로만 알면 이게 쉽다. 그 지금 제가 방금 했듯이 이게 이 업무론적인지는 모르겠지만은 여러분들 한국에 대한 어떤 지정학적인 이 중요성 왜 그런가 그렇게 본다면 봐요. 하나의 단어 어디냐 이거죠. 그렇죠? 이거 되게 중요한 얘기예요. 이게 무언가가 일어난다는 건데 어디서 일어난다는 것이 되게 중요한 건데요. 그렇죠? 한국에서 어떤 일이 일어나줘야 됩니다. 다시 한번 더. 그렇죠? 그래서 이제 뭐 이런 것도 있잖아요. 한편으로는 우리 한국이 이제
그 이제 출산율이 떨어지는 것도 이제 전쟁을 하지 않고 예, 서로 간의 어떤 혐오를 불러일으키면 그렇죠. 그러니까 사회 실험을 갖다가 하면 전쟁 없이도 그러니까 어떤 해프닝이 없어도 이제 그러니까 그 인구가 줄고 늘고 하는 그런 거를 테스트 필드 할 수 있는 가장 그 최고의 어떤 지점이죠. 왜 앞으로 향후 한국은 동서양의 만남의 이제 지점이고 이 지점이 가장 중요한 어떤 그 핵심 지역이라서 그렇다고 저는 봅니다. 그래서 이제 어, 지리적인 하나의 위치가 모든 걸 다 대변한다라고도 봅니다. 그리고 그런 이야기를 여러분 처음 들으니까 뭔 말이냐인데 그렇게 제가 말씀드리는 것을 알고 한번 읽어보세요. 그럼 이게 정확하게 뭔 말인지 압니다. 그러니까 제가 그 수능에서 여러 가지 이야기들 이거 이런 얘기야 저런 얘기야라고 하는데 어떤 거는 좀 너무 이게 깊은 얘기면 제가 무슨 얘기를 하죠? 이거 음모론이야 라고 하면서 이제 툭 던지는데 그렇게 그리고 이제 잊어버리면 됩니다. 그렇죠. 왜냐하면 음모론에 너무 이렇게 그 몰입하시면 현실 생활이 좀 힘듭니다. 그래서 이거는 좀 가볍게 보시면 되겠죠. 여러분들이 세상을 경영하는 어떤 등급이 되면 이런 것도 한번 생각을 해보면 되겠지만 그래도 알면 좋지 않을까 싶습니다. 방금 했던 이런 느낌으로 이 문제를 읽으시면 굉장히 재밌게 읽혀집니다. 되겠나요? 그래서 이제 이런 이게 not simply well이라는 게 아니라 왜 여기야만 하느냐? 그 어쩌라고, 그죠? 여기서 왜 이래 되느냐? 그 어쩌란 말이냐? 그죠? 이런 이야기죠. 그래서 이런 어떤 스페셜, 그러니까 공간적인 어떤 어레인지먼트, 이런 배열이라든지 어떤 변화라든지 인터커넥션, 이런 상호작용 이런 거 대단히 중요합니다. 그래서 우리는 지금 뭐죠? 옆에는 그 중국이라는 왜 강대국 있죠? 그리고 이제 왼쪽에는 이제 일본과 미국이라는 강대국의 어떤 그 중간 지점이란 말이에요. 그죠? 이 태극을 이렇게 그리고 있단 말입니다. 그죠? 그래서 다음 같은 것을 인지하는 것 되게 중요합니다. 그 다음 같은 걸 인지하는 게 되게 중요합니다. 왜? 근데 여기서는 이제 저는 이제 한국에 관련된 얘기 있고 여기는 이제 마이그레이션에서 이제 이민자에 관련된 이야기가 해픈 일어나는 왜 일어나느냐 이게 여기서 일어나느냐 지금 우리 한국에도 그런 게 있죠 그죠? 지적학적인 이야기를 이렇게 어렵게 얘기해 놔야지 무슨 말인지 못 알아먹죠 대부분은 그렇죠? 이게 이런 거 있잖아요 그죠? 이 영역의 정치적 어떤 구조 그렇죠? 그래서 저는 이제 여러분들, 우리 한국이 좌파나 우파의 하나의 어떤 가두리죠. 정말로 좌파 우파는 없죠. 그죠? 어, 뭐 이런 얘기도 재밌죠. 그죠? 자, 이런 얘기를 제가 약간 좀 흘리는 이유는 뭔가 하면 이런 걸 근거로 해가지고 여러 가지 이제 사회적 해프닝을 갖다가 한번 이제 가늠해보고 다시 원론으로 돌아와서 이런 문제를 읽으면요. 이 문제가 되게 재밌게 정확하게 정말 쉽게 읽혀지죠. 안 그러면 이거는 뭐예요? 우리 한국인이 읽던 외국인이 읽던 그렇죠? 이 뭔 말인지 거기에 관련된 어, 생각을 안 해본 친구들은 뭔 말인지 하나도 모릅니다. 이게 뭐 대학 교수든 아니든 만에 그죠? 그래서 그래요. 그러니까 수능은 여러 가지 어떤 분야의 최고 정점에서 일어나는 일들을 이야기를 해요. 그래 보면 되죠, 그죠? 그 다음 같은 어떤 인식이 없으면, 그러니까 요런 거죠, 그죠? 어떤 지구에서 어떻게 이런 특정 현상이 이렇게 배열되어지고 왜 하필이면 이 여기에서 어떤 정치적 구조라든지 차별적인 어떤 공간적 어떤 결과라든지 말 되게 어렵게 하죠. 일부러 이렇게 해야지. 그렇죠. 그 이런 거에 대한 어떤 사회적 현상에 대해서 이야기할 수도 있죠. 이제 사회 경제적 어떤 패턴이라든지 뭐 이런 어떤 여러 가지 물리적 환경에 관련된 어떤 레이아웃 이런 것들 그렇죠. 그러다 보니까 이런 거에 관련되어서 이제 한국과 북한을 이제 하나의 지점으로만 보고 내가 한국인이라고 보지 않고 내가 만약에 이제 전 세계를 경영한다면 한국을 어떤 식으로, 네, 북한을 어떤 식으로, 중국을 어떤 식으로, 일본 어떤 식으로 할 것이냐에 따라서 여기에 관련된 플랜이 달라지죠. 그렇죠. 그렇게 본다면 이 문제는 너무나 재밌고 원론적이고 제대로 이제 설명하는 거죠. 요걸 가지고 이제 그 이론을 가지고 이제 응용에 들어가면 너무 재밌는 현상들이 보입니다. 그죠? 이거 어렵습니다. 그런데 왜 아까 이제 이렇게 어려운 얘기가 왜 7위밖에 안 되느냐? 그렇죠. 이게 육하 원칙이 남발하는 가운데 Y나 who
나 where 해서 which place로 갔는데 이런 게 말이 안 되거든요. 이런 게 말이 안 돼. 그러니까 뭔 말인지 모르겠지만 이 물론 아까 테러토리가 이제 정치적 어떤 구조에 대한 어떤 테러토리에 관련된 어떤 정치적 구조 어떤 오르가니제이션이니까 조직 이런 얘기인데 이 이야기고 이 얘기는 전혀 다른 이야기고요. 그죠? 그리고 이제 뭐 리소스가 이제 뭐 소비되니 많이 이런 이야기는 전혀 아니죠. 그래서 이제 답이 그러니까 이게 답이 아니고 요게 답이 아니고 이게 답이 아니고 그죠? 그 where 해가지고 which places라고 답을 찍고 싶었는데 이게 답이 아니고 그죠? 그리고 이제 이런 게 답이 아니라서 답을 이걸 찍지 않았는가 이래 생각됩니다. 어려운 문제가 나오죠. 그러니까 쉽게 얘기가 됐지만 어려운 문제를 낼 때는 진짜 어려운 문제를 낼 수 있다. 이런 거를 이야기하는 듯해요. 아, 역시 고3 문제다. 그죠? 제가 이제 고3 문제 1등, 2등, 3등 그 가장 오답률 높은 거를 풀었는데 이게 뭐 이래라고 생각을 하고 고이 걸 푸는데 어이구 이거 어렵다 뭐 이런 느낌이 있었는데 역시 고3들 요청 문제는 이 순위하고 관련 없이 예, 그죠 요청 문제 될 만하죠. 네, 그래서 요렇게 해서 뭐죠 이제 일단 이거 이렇게 하고 끝낼까요? 네, 일단 이렇게 어려운 두 문제를, 요청 문제를 이렇게 끝내고요. 그 다음에 이제 다른 요청 문제는 좀 실수를 해가지고 틀린 것 같거든요. 요거는 그럼 다음 시간에 할게요. 그럼 일단은, 가장 어려운 요청 문제 두 문제를 한번 풀어봤습니다. 재밌죠? 그러니까 여러분들 제가 영차, 하나씩 하나씩 이 해석하는 게 아니라 이런 문제에 관련돼서 찍는 부분 어떻게 찍고 그리고 이제 여기에 대한 제대로 된 함의는 이런 것이다. 그 모라카도 수능에서 보면 그런 거를 많이 다루고 있죠. 그죠? 그렇게 해서 수능의 이제 담론과 그다음에 이제 수능이 이렇게 문제를 냈을 때 이제 삑사리가 난다라는 걸 이제 계속 고발하고 있죠. 그러나 지금 아무도 안 듣고 있죠. 그래 보면 돼요. 그죠? 자, 그래서 인연 있는 친구들 또 이렇게 또 이제 재밌게 공부하셨으면 좋겠습니다. 자, 그래서 요거는 여기까지. 자, 수업 끝.